สวัสดีครับพ่อเดือนครับ ครับ ก็สวัสดีเนาะ ที่นี่วิถีชาวบ้าน วิถีเรียบง่าย ตลอดทั้งเอฟซีที่ติดตาม พี่น้องที่อยู่ต่างอำเภอต่างจังหวัดเนาะ มื้อนี้ก็ได้มาที่วัดป่าบ้านโพงสิม เพื่อสิมาตามแนวทางรัฐบาลไทยในงวดวันที่ 1 กรกฎาคม 2568 คือมาหาเจ้าแม่ตะเคียนเงินตะเคียนทอง ครับ ก็ถือว่าเป็นครั้งแรกเนาะที่ได้มามื้อนี้ก็ ได้ยินเขาว่า ได้ยินข่าวว่าให้โชคให้ลาภถืกกันทั้งหมู่บ้านเด้ ตั้งแต่ช่วงเอาขึ้นใหม่เนาะ ไผเขาก็ได้โชคได้ชัยไป ก็เลยได้อยากมาขอโชคขอลาภกับเจ้าแม่ตะเคียนเงินตะเคียนทองมื้อนี้ เพื่อเป็นแนวทางไปฝากเอฟซี ฝากพี่น้อง ขอโทษหลายๆ เด้อ เมื่อคืนเนาะ เลขลาวก็ถือว่าหลุดพลาดไป ก็ขอโทษขออภัยพี่น้องเอฟซีผู้ที่ติดตามทั้งช่อง ที่นี่วิถีชาวบ้าน วิถีเรียบง่าย ผมเองก็ขอโทษขออภัยหลายๆ ที่มันหลุดมันพลาดไปก็อย่าว่ากันเถาะเนาะ มื้อนี้ก็มาขอโชคลาภขอกับเจ้าแม่ตะเคียนเงินตะเคียนทองต่อ เพื่อว่าเป็นแนวทางให้พี่น้องให้เอฟซีเฮาได้ลองไปเสี่ยงโชคเบิ่งอีกรอบหนึ่งเนาะ ในวันที่ 1 นี่ล่ะ 1 กรกฎาคม 2568 ก็พี่น้องเอฟซีที่ติดตาม ก็มาขอพรขอโชคลาภนำกันกับเจ้าแม่ตะเคียนเงินตะเคียนทอง มาขอพรขอโชคลาภนำกัน ตามมาแล้วกันครับ สาธุ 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 เจ้าที่เจ้าทางเอ้ย ขออนุญาตเด้อ มื้อนี้ได้เข้ามาสถานที่ศักดิ์สิทธิ์ วัดป่าโพงสิม มื้อนี้เพื่อจะมาขอตัวเลข ขอเลขเด็ด ขอโชค ขอลาภ เป็นรัฐบาลไทยในงวดวันที่ 1 กรกฎาคม 2568 ขอเจ้าแม่ตะเคียนเงินตะเคียนทอง ช่วยลูกช่วยหลาน เจ้าที่เจ้าทาง เจ้าวัดเจ้าวาก็ดี ภูมิวัดภูมิวาก็จะถือโทษโกรธเคืองเด้อ ผู้ข้าขออนุญาตเข้ามาเพื่อจะมาขอโชคขอลาภ ก็บ่ได้มาขอหยังมากมายดอก ลูกหลานพี่น้องเอฟซีก็อยากมีโชคมีลาภ ก็เลยได้มาฮอดตะเคียนเงินตะเคียนทอง หรือว่าเจ้าแม่ตะเคียนเงินตะเคียนทองก็จงดลบันดาล ถือว่าเป็นครั้งแรกที่ได้มาฮอดมาถึง มาขอเพิ่งบารมีเจ้าแม่ตะเคียนทองล่ะที่อยู่ตรงนี้ หรือว่าสิ่งศักดิ์สิทธิ์ เจ้าที่เจ้าทาง แม่นางธรณีก็ดี ขอจงดลบันดาล อย่าท้วงอย่าตื่น ก็ขอบารมีแม่ตะเคียนทองจงดลบันดาลโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริงนะเด้อ สาธุ ถวายน้ำให้ปู่ย่าก่อน สาธุ สาธุ สาธุเด้อ แม่ย่าตะเคียนเงินตะเคียนทองก็ดี มื้อนี้พ่อเดือนก็ได้มาฮอดมาถึงเพื่อสิมาขอโชคขอลาภขอเลขเด็ดของรัฐบาลไทยในงวดวันที่ 1 กรกฎาคม 2568 ขอเจ้าแม่ตะเคียนเงินตะเคียนทอง จงอนุญาตเปิดทางเปิดโชคลาภให้พี่น้องเอฟซีผู้ที่ติดตามที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ขอให้เพิ่นได้รับโชครับชัย ได้มีเงินมีทองหมดหนี้หมดสินเด้อปู่ย่าเอ้ย ได้กระดมบันดาล ก็ถือว่าครั้งแรกผู้ข้าก็ได้มาฮอดมาถึง เพื่อสิมาขอเพิ่งบารมีโชคลาภกับเจ้าแม่น่ะ เจ้าแม่ตะเคียนเงินตะเคียนทองที่อยู่ตรงหน้าสถานที่ตรงนี้ สาธุ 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 อิติบูชา จะมหาราชา สัพพะเสน่หา อะหัง อะระหัง สัมมาสัมพุทโธ มามา ยาตายามดี วันชัยรัศมี สวัสดีลาโภ นะโมพุทธายะ ขอให้เปิดโชค เปิดลาภ เปิดการเงินการงาน เปิดการเงินการงาน เปิดความสำเร็จ มามะ มามา สาธุ สาธุ ขอให้เจ้าแม่ตะเคียนทองเปิดโชคเปิดลาภให้แน่เด้อมื้อนี้ สาธุ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จิตตะ จิตตัง แม่ย่าตะเคียนเงินตะเคียนทอง มหาโภคทรัพย์ เทวทิตา เมตตัญจะ ปิยะมะมะ ข้าแต่เทพเทวา ครูบาอาจารย์ ทั้ง 16 ชั้นฟ้า ทั้ง 15 ชั้นดิน 14 ชั้นภูมิบาดาล เจ้าที่เจ้าทาง เจ้าบ้านเจ้าเรือน เทวดาประจำกาย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ข้าพเจ้าพ่อเดือน กราบขอพร แม่ย่าตะเคียนเงินตะเคียนทอง มหาลาภโภคทรัพย์ ช่วยเปิดทางบันดาลทรัพย์ ให้ลูกได้มีโชคมีลาภ ได้เงินได้ทอง ให้มีกินมีใช้ ไม่ทุกข์ลำบาก ไม่ยากจนเห็นใจ ขอแม่ย่าตะเคียนเงินตะเคียนทอง จงประทานพร ช่วยลูกให้ได้ในสิ่งที่ปรารถนา ทันตาเห็นด้วยเทอญ สาธุ สาธุ สาธุเด้อ เจ้าที่เจ้าทาง แม่นางธรณี เจ้าวัดเจ้าวาก็ดี ตลอดทั้งภูมิไฮ่ภูมินาก็ดี มื้อนี้ผู้ข้าพ่อเดือนก็ได้มาฮอดมาถึง เพื่อสิมาขอเพิ่งบารมี แม่ย่าตะเคียนเงินตะเคียนทองที่อยู่ ณ สถานที่ตรงนี้ก็ดี ขออนุญาตเด้อ เปิดทางโชคลาภ เป็นรัฐบาลไทยในงวดวันที่ 1 กรกฎาคม 2568 ก็ขอให้แม่ย่าตะเคียนทองจงเปิดทาง เปิดโชคลาภ เปิดผู้ฮู้แจ้งเป็นจริงก็ได้ เปิดให้ผู้ข้าได้ฮู้ได้เห็นในธูปมงคลเล่มนี้เด้อ ปู่ย่าเอ้ย ผู้ข้าก็มาขอเพิ่งบารมี ก็ถือว่ามาครั้งแรก ก็ขอให้อย่าปิดอย่าบัง อย่าต้มอย่าตั๋วลูกเต้าเหล่าหลานเด้อ ให้เข้าสามตัว ตะเคียน ขอให้เข้าสามตัวเด้อ ให้เขาซาเขาลือเนี่ย ให้เขาซาให้เขาลือ ให้พี่น้องได้ลือซาปรากฏ ได้มากราบมาไหว้ มาขอพร ขอโชคขอลาภครับ เจ้าแม่ตะเคียนเงินตะเคียนทองที่อยู่ ณ สถานที่ตรงนี้ ก็ขอจงดลบันดาล สาธุ ขอ สาธุ สาธุ จุดใดกันเนาะ ได้อยู่ตรงนี้ เอานี่ไหม เอาพานนั้นใส่ดินแล้วก็ นี่นะ บอกว่าพานนั้นมาใส่ดินไปก่อน อ๋อ นี่ แม่น เอาให้มันละเก่ง นี่ก็ได้วะ ดินตรงนี้ก็มีอยู่ ไม่ได้อยู่ อย่าไปอีก อย่าไปดอกอีก แค่นั้นละ พอ พี่น้องครับ ลุ้นตัวเลขไปนำกันเนาะ สาธุ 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 แม่ย่าตะเคียนเงินตะเคียนทอง เจ้าที่เจ้าทาง เจ้าวัดเจ้าวาเด้อ มื้อนี้ผู้ข้าพ่อเดือนได้มาฮอดมาถึงก็มาขอเพิ่งบารมี ขอโชคขอลาภ ขอเลขเด็ด ประจำวันที่ 1 กรกฎาคม 2568 นี่ก็ขอเจ้าที่เจ้าทาง แม่นางธรณีก็ดี เจ้าวัดเจ้าวาก็ดี ภูมิวัดภูมิวาก็จงดลบันดาลเปิดทางให้ผู้ข้าได้ฮู้แจ้งเป็นจริงในธูปมงคลเล่มนี้เด้อ ปู่ย่าเอ้ย สิให้ตัวใดก็ขอให้ฮู้ขอเห็น ถือว่าเป็นครั้งแรกที่ได้มาฮอดมาถึง เพื่อสิมาขอเพิ่งบารมี ขอโชคขอลาภ ก็บ่ได้มาขอหยังมากมาย ขอปู่ย่า หรือว่าเจ้าแม่ตะเคียนเงินตะเคียนทอง อยู่ตรงนี้ก็ขอจงดลบันดาล ขอสามตัวตรงๆ เด้อ มีชื่อมีเสียง ให้โด่งให้ดัง ทั่วฟ้าเมืองไทย เพื่อพี่น้องลูกเต้าเหล่าหลานก็สิได้มาฮอดมาถึง มากราบมาไหว้ขอพร สาธุ ขอสามตัวตรงๆ เด้อ แม่ย่าเอ้ย เจ้าแม่ตะเคียนเงินตะเคียนทองเอ้ย สาธุ ขอเพิ่งบารมี สาธุ รอลุ้นรอเบิ่งนำกันเนาะ มันนี่ ได้ข่าวว่า ได้ข่าวว่าพ่อเดือน เมื่อคืน ก่อนสิมาเนาะ เออ ก่อนสิมา ได้ข่าวว่าพ่อเดือนก่อนสิมาได้โทรหาผมบอกว่าพ่อเดือนฝันดีแฮงว่าซั่น เมื่อคืนฝันเห็นนี่แหละ เจ้าแม่ ก่อนสิได้มาเนาะ ก่อนสิได้มานี่เมื่อคืนนี่ ฝันว่าเพิ่นมีเฮือนนี่แหละ เฮือนหลังนี่แหละ แต่ว่าเพิ่นแอ้มหมดเลยเด้ เพิ่นแอ้มไว้หมด กระจงแต่ประตูออกมาเนาะ ก็มีแม่ตะเคียนอยู่นี่นะ มีอยู่ผู้หนึ่ง โอ้ มีอยู่ผู้เดียว มีอยู่ผู้เดียว แม่ตะเคียนอยู่นี่อยู่ผู้เดียว เพิ่นก็ออกจากเฮือน เพิ่นก็ย่างออกมา เพิ่นว่า เออ ถ่าอยู่นี่แหละ เพิ่นว่า เดี๋ยวสิเอาของมาให้ สิเข้าไปเอาของออกมาให้ เพิ่นว่า ก็เลยว่า โอ้ เพิ่นสิให้โชคให้ลาภบ่นี่ เพิ่น เฮาก็ฝันว่าได้มาตรงนี้ล่ะเมื่อคืนนี่ แต่ว่ามันเป็น ก่อนสิมาขอโชคขอลาภเนาะ เออ ก่อนสิมาเมื่อคืนนี่ ก็คิดหลายมื้ออยู่หรอกว่าสิมาหานะ เมื่อคืนก็เลย เพิ่นไปเข้าฝัน เพิ่นไปเข้าฝันก่อน แต่แม่ตะเคียนนี่บ่ทันแก่ดอก บ่ทันเฒ่า ยังหนุ่มอยู่ แต่ว่าลาวอยู่ผู้เดียว หมายถึงว่ามีอยู่ อยู่ผู้เดียวเหรอ เงิน มีคนคนเดียวอยู่นี่ ตะเคียนเงินตะเคียนทอง เออ มีอยู่ ตะเคียนเงินตะเคียนทอง ตะเคียนทองบ่ ตะเคียนเงินตะเคียนทอง สงสัยสิผู้หญิงได้เหรอ เป็นผู้หญิง มีแต่ผู้หญิงอยู่ได้ ผู้ชายบ่มี ก็เลยว่า เพิ่นสิให้โชคแล้วนี่ ว่ามื้อนี้ก็เลยว่า เอาหน้ามา ไปหาเจ้าแม่ตะเคียนว่า ครับ ถือว่าฝันเป็นมงคล ฝันดี ให้มาก็บ่ฮู้เนาะ หรือว่าเพิ่นสิให้โชคให้ลาภ แม่น เพราะว่าเฮาก็บ่เคยมาจักเทื่อ ก็ถือว่าเป็นครั้งแรก เป็นครั้งแรกของพ่อเดือนเนาะ เออ ครั้งแรก ก็คืออยากมาโดนแล้วล่ะ แต่ว่าก็บ่ทันมีโอกาสมา มื้อนี้ก็เลยถือว่าเป็นฤกษ์งามยามดี ครับ ตามรัฐบาลไทยเนาะ รัฐบาลไทยในงวดวันที่ 1 เฮาสิไปตามลาวก่อนก็ได้ เนาะ ตามลาวก่อนก็ได้ ไปเพื่อนบ้านก่อนก็ได้เนาะ เพื่อว่าพี่น้องเอฟซีมักก็ มักเพื่อนบ้านก็ลองเอาไปลองเบิ่ง ครับ คนละเล็กละน้อย ก็อย่าไปลงทุนหลาย อย่าไป เดี๋ยวเฮาไปลุ้นตัวเลข ลุ้นตัวเลขนำกัน ให้กันครับพี่น้องครับ ตามมาครับพี่น้องครับ ลองเบิ่ง ขอสามโตตรงๆเลย ถือว่าเป็นงวดแรก ครั้งแรกที่ไม่ได้มา พี่น้องครับ ลุ้นไปด้วยกันครับพี่น้องครับ ลุ้นตัวแรกไปด้วยกันครับพี่น้อง หาชัดเจนครับพี่น้อง ครับ ลุ้นไปด้วยกัน นี่เรามาตามต่อรัฐบาลไทยหรือบวกลาวพัฒนาเนาะ ครับ พี่น้องครับ รัฐบาลไทย เอาไปตามลาวก่อน ไปเพื่อนบ้านก่อนก็ได้เนาะ ค่อยไปตามไทยเนาะ ไปจั่งค่อยไปตามไทย ครับ เพราะว่า พี่น้องครับ มัน มาขอกับพ่อเดือนครับพี่น้องครับ ตะเคียนเงินตะเคียนทอง ครับ แต่ก่อนนี่ซื่อลือซาเนาะพ่อเดือนเนาะ แต่ก่อนก็ พี่น้องถูกทั้งหมู่บ้านว่าซั่น บ้านนี้ก็ถืกกันทุกหลังคาเรือน ยังว่าตั้งแต่เพิ่นได้มา ได้เชิญขึ้นมาอยู่ตรงนี้นี่ เฮาก็ต้องมาติดตาม ให้โชคให้ลาภพี่น้อง โอ้ ก็เลยได้มาติดตาม งวดแรกนี่สิปังๆเนาะพ่อเดือนเนาะ งวดแรกสองงวดนี่ ส่วนมากมันสิปังๆเลยเด้ล่ะเนาะ ไปหม่องใดก็คือจั่งพอได้อยู่ เพิ่นให้โชคให้ลาภไปทุกหม่องอยู่ดอก แต่ว่าก็ นี่ก็ถือว่าครั้งแรกแล้วนี่ พี่น้องก็พิจารณาซอยกันเบิ่งเด้อ เพื่อเป็นไปได้ เพื่อ คนตัวที่สองไว้ด้วยกันครับพี่น้อง เพื่อภูมิบ้านภูมิเมืองภูมิวัดภูมิวาเพิ่นดลบันดาล หรือว่าเพิ่นเปิดทาง เพิ่นมีความเมตตา อาจสิเป็นไปได้ อาจสิให้โชคให้ลาภ ก็ถือว่าลุ้นไปนำกัน ตัวเลขก็คือเห็นนั่นล่ะนั่น ก็คือเห็นละห้า ตัวเลขแต่ละตัวเพิ่นสิขีดแตกกลางไว้ให้เลย บ่ เหมือนคล้ายๆว่าเพิ่นมาร์กให้เลย อ๋อ เนาะ โอ้ ตรงนั้นเนาะ รอลุ้นเบิ่งนำกันเบิ่ง ได้โชคได้ลาภก็สิได้มาหาเรื่อยๆอยู่ดอก เจ้าแม่ตะเคียนเงินตะเคียนทอง เป็นเก้าหรือเป็นศูนย์เนาะ รัฐบาลไทย บรรยากาศเงียบสงบเนาะ พ่อเดือนเนาะ เงียบสงัดดีเนาะ เงียบแฮง ครับ บรรยากาศดี จังใดก็ขอให้เข้าสามตัวตรงๆ เด้อ ปู่ย่าเอ้ย เจ้าแม่ตะเคียนเงินตะเคียนทองเอ้ย ลูกหลานก็ได้มาฮอดมาถึงครั้งแรก ก็มาเพิ่งบารมี มาขอโชคขอลาภขอเลขเด็ด รัฐบาลไทย ตำลาววันที่ 30 ก่อนเนาะ ตำลาววันที่ 30 วันจันทร์นี่สิฮอดนี่ ตำลาวเราค่อยไปตำไทย ตำลาวก่อน วันที่ 1 ปู่ย่าก็เบิ่งให้คือเก่าเด้อ เจ้าแม่ตะเคียนเงินเด้อ ก็สิได้มีทุนเนาะ ก็สิได้มีทุน ไปซื้อตำไทย ซื้อตำไทยต่อ ปู่ย่าหรือว่าแม่ย่าตะเคียนเงินก็จงไปเบิ่งให้แหน่ ตำลาวก็ไปเบิ่งลาว ฝั่งลาวก็ข้ามโขงไป ก็สิไปซอยลูกซอยหลาน ซอยพี่น้อง ซอยเอฟซี ผู้ที่ติดตาม ผู้ที่ให้กำลังใจเนาะ ก็ขอบารมีแม่ตะเคียนเงินนี่ล่ะ จงไปเบิ่งให้แหน่ ก็ขอซอยลูกซอยหลาน ขอ แตกแล้วมั้งนี่ ตา ไปเบิ่ง คืองอๆ ธูป งอ แตกตัวที่สองละ อันนี้ใครว่าเพิ่นขีดไว้ให้เลยเนาะ ขีดไว้เลยสองตัวเนาะ ครับ อ๋อ สาธุ สาธุ โอ้ย แม่ย่าตะเคียนทอง ตะเคียนเงิน แตกไปเรื่อย ตอนเย็นเมื่อคืนนี่ โอ้ย ว่าเราไป ว่าได้มานี่เมื่อคืนเนาะ แต่ว่าเป็นเฮือนนี่แหละ แต่ว่าเพิ่นแอ้มหมดเลย บ่มีช่องว่างเลย มีแต่ประตูออกอย่างเดียว นี่แหละที่เพิ่นยืนนี่นะ สังเกต ตะเคียนเงิน ตรงกลางนั่นนะ แตก แตกกลางเลยเนาะ แตก แตก เป็นเลข 9 เลยนี่ บ่แม่น 0 หรอก แม่นบ่ แตก 1 เนี่ย 7 ละหลายกว่า 3 บ่แม่นดอก แต่ว่าแตกเคิ่งเนาะ แตกเคิ่งเลข 9 โอ้ แตกอีหลี โอ้ ต้นทุเรียน เป็น 3 มั้ง อาจจะเป็น 3 เนาะ มันเป็น 3 อีหลี 3 ละ เป็น 3 ที่ว่ามันผ่ากลางเลยไหม ตรงเลข 9 เนาะ โอ้ ใหม่มาก่อนเด้อ ตัวแตกกลางครับ ตัวนี้แตกกลางแท้ๆ เลยเนาะ จริงๆ นี่ที่เราเรียกว่าแตกกลาง ครับ เขาเรียกว่าแตกกลาง ไม่ได้แตกผ่ากลาง ใช่ แต แต่ถ้าแตก ถ้ามาแต่ข้างบนก็เรียกว่าแตกผ่ากลาง โอ้ย เอฟซีสิบอกเป็นตัวใดน้อยเนาะ 503 ก็ได้บ่ มันเป็น 593 นั่นแหละ ตัดตรงกลาง ให้พ่อเดือนสรุปให้เอฟซีฟังอีกครั้งนะครับ ตัดข้างออก เชิญพ่อเดือนครับผม ครับ ก็มื้อนี้เนาะ ก็ได้เดินทางมาที่วัดป่าพงสิม ตำบลจานแสนชัย อำเภอห้วยทับทัน จังหวัดศรีสะเกษ ก็เพื่อสิมาตามแนวทางขอโชคลาภ เราเป็นรัฐบาลไทยในงวดวันที่ 1 กรกฎาคม 2568 ก็จุดธูปมงคลขอเจ้าแม่ตะเคียนเงินตะเคียนทอง ครับ อยู่ ณ สถานที่วัดป่าแห่งนี้ ก็ได้ตัวเลขเนาะ ก็คือ 593 593 ก็เลย ผมก็เลยจับคู่ให้ก็คือ 93 สองตัวนี้ แล้วก็ 59 เนาะ 59 ตัวนี้กับตัวนี้ แล้วก็ 53 ตัวนี้กับตัวนี้ แล้วก็ส่วน 63 นี่ ก็คือย้านเก้ามันกลับหัวลงเป็นหก ก็เลยเขียน 63 ให้ตัวหนึ่ง 59 นี่ก็ย้านเก้ามันกลับหัวลงเป็นหก ก็เลยเขียน 56 ไว้นำ ก็คือสิหมดประมาณนี้ละ ตัวเลขก็คือจับคู่ให้หมดทุกตัวแล้ว ครับผม ก็ถือว่าเป็นครั้งแรก ก็ขอบารมี เป็นรัฐบาลไทยบวก เป็นรัฐบาลไทยบวกลาวเนาะ ไปเพื่อนบ้านก่อนก็ได้ ถ้าพี่น้องเอฟซีมัก ไป เพื่อนบ้านก็ ไปเพื่อนบ้านวันที่ 30 มิถุนายน วันที่ 30 มิถุนายนเนี่ยเป็นวันจันทร์เลยเนาะ หลังจากเขาได้ทุนจากตำลาวแล้วครับ ตำลาวแล้วค่อยไป ตำลาวตำไทย รัฐบาลไทยต่อเนาะ ครับ 1 กรกฎาคม 1 กรกฎาคมนี่พี่น้องก็ ครับ เขียนหน้าเบิ่งเด้อ ซอยกันเบิ่ง มักก็ตาม บ่มักก็ ตะเคียนเงินตะเคียนทอง นอกจากเจ้าแม่ตะเคียนเงินตะเคียนทอง เป็นครั้งแรกที่ได้มาหาเจ้าแม่ตะเคียนเงินตะเคียนทองในมื้อนี้ ครับ ที่วัดบ้านพงสิม ก็ให้พี่น้องเอฟซีที่ติดตามทั้งสองช่องนี่ล่ะ ก็จงใส่ดุลพินิจเบิ่ง มักก็ตาม บ่มักก็ผ่านเนาะ ครับ ครับ ก็เป็นแค่แนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะ ผมก็บ่สามารถสิไปฮู้ได้ดอกว่าสิเข้าหรือสิหลุด ผมเองก็ได้แต่ขอบารมี ขอพึ่งสิ่งศักดิ์สิทธิ์อยู่ ณ ตรงนี้ ผู้ฮู้ทิพย์ตาทิพย์เนาะ ผู้ฮู้ทิพย์ตาทิพย์ ผู้ฮู้แจ้งเป็นจริง ผู้ที่เพิ่นฮู้เลขเบอร์เนาะ ว่าตัวใดสิออกตัวใด ก็ขอบารมีเพิ่นให้ไปซอยเบิ่ง ซอยพิจารณาให้ลูกให้หลาน ให้พี่น้องเอฟซีได้รับโชครับชัยในงวดวันที่ 1 เนาะ ก็พี่น้องเบิ่งแล้วก็ตัดจับคู่เองก็ได้เด้อ มักตัวใดก็เลือกเอา ผมเองก็จับคู่ให้ก็คือสิได้อยู่ประมาณนี้ล่ะ ตัวเลข ถือว่าครั้งแรกก็ลองๆเบิ่งเล็กๆน้อยๆไป ครับ เออ เป็นไปได้ หรือจังใดก็ผิดหรือถูกก็อย่าว่ากัน ครับ โอเคครับผม ครับ ผมก็ ครับ ที่นี่วิถีชาวบ้านและวิถีเรียบง่าย ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาตามแนวทางแม่ตะเคียนเงินตะเคียนทองนะครับพี่น้องครับ เพื่อเป็นแนวทางในการเสี่ยงโชค เฮาจะไปตำลาวข้ามโขงก่อนก็ได้ วันที่ 30 เนาะ ตำลาวก่อนก็ได้ ครับ แต่ว่าเราจะเน้นที่รัฐบาลไทย แต่ว่าเน้นอยู่ที่รัฐบาลไทย 1 กรกฎาคม 2568 ครับพี่น้องครับ กับพ่อเดือนนะครับพี่น้องครับ แล้วที่ขาดบ่ได้เลยคือเอฟซีนะครับพี่น้องครับ ที่เข้ามาเบิ่ง เข้ามากดไลค์ กดแชร์ กดติดตามนะครับ ทั้งสองช่องเฮา ขอให้เฮงๆปังๆไว้ด้วยกันเด้อ สาธุ สวัสดีครับ สาธุ ขอให้ทุก